హలో అండి, వెల్కమ్ టు జీ వెహికల్స్. ఫ్రెండ్స్, మన ఛానల్కి ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కన బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఫ్రెండ్స్, ఈ యొక్క వీడియోని మీరు స్కిప్ చేయకుండా పూర్తిగా చూడండి. సో దట్ మేము చెప్పే ఇన్ఫర్మేషన్ మీకు క్లియర్గా అర్థమవుతుంది. సో దట్ మీరు మమ్మల్ని కాంటాక్ట్ చేయడానికి చాలా క్లియర్గా ఉంటుంది. సో ఫ్రెండ్స్, ఈరోజు మన ఛానల్ ద్వారా ఒక ట్రాక్టర్ అయితే ఫర్ సేల్లో తీసుకోవడం జరిగిందండి. ఈ యొక్క ట్రాక్టర్ వివరాలు చూసుకున్నట్లయితే జాన్ డియర్ 5042D అనే ట్రాక్టర్ అయితే ఫర్ సేల్లో రావడం జరిగింది. అదేవిధంగా ఇన్ఫర్మేషన్ చెప్పే ముందు మీరు మన ఛానల్ ద్వారా ఏదైనా వెహికల్ సేల్ చేయాలనుకున్నట్లయితే డిస్క్రిప్షన్లో మా యొక్క వాట్సాప్ నెంబర్, అదేవిధంగా మన ఛానల్ గ్రూప్ అనేది అక్కడ ఇవ్వబడింది. సో దట్ మీరు అందులో జాయిన్ అవ్వి లేదా మన వాట్సాప్ నెంబర్కి గాను మీ యొక్క వెహికల్ ఫొటోస్ కానీ సెండ్ చేయగలరు. ఫ్రెండ్స్, సో టాపిక్లోకి వెళ్ళినట్టయితే ఈ యొక్క జాన్ డియర్ 5042 అనే ట్రాక్టర్ వచ్చేసి 2017 మోడల్ అండి. ఈ యొక్క ట్రాక్టర్ ప్రైస్ వచ్చేసి మనకు 4,20,000 చెప్పడం జరిగింది. అదేవిధంగా బార్గెనింగ్ ఉందని చెప్పారు. సో నేను వీరి నెంబర్ డిస్క్రిప్షన్లో ఇస్తాను. ఒకవేళ మీకు నచ్చినట్లయితే మీకు జెన్యూన్ బయర్స్ మాత్రమే కాంటాక్ట్ చేయండి. ఫ్రెండ్స్, థ్యాంక్ యూ.